พฤศจิกายน 2567 เบื้องต้นเนาะ ได้บอกศรัทธาก่อน ช่วงเข้ารายก๋านแรกๆ หลายคนหลายท่านก็บ่มีความมั่นใจ๋นะว่า แต่ละวันนั้นเนี่ย พระอาจ๋ารย์จะนำเทปออกหรือว่าเป๋นรายก๋านสดนะ ถ้าขึ้นต้นด้วยก๋านบอกวันเวลาเนี่ย บอกวัน บอกเดือน บอกปี๋เนี่ย ศรัทธาก็มีความมั่นใจ๋ว่า วันนั้นพระอาจ๋ารย์ออกรายก๋านสดแน่ๆ นะ ศรัทธานะ อย่างวันนี้เป๋นต้นเนาะ วันอังคารตี้ 5 พฤศจิกายน 2567 นะ ก็ถือโอกาสตรงนี้นะ เป๋นโอกาสอันดี ตี้ตึงสองฝั่ง ฝั่งพระอาจ๋ารย์ก็ถือว่าเป๋นโอกาสอันดีตี้ได้ทำหน้าตี้ในก๋านตี้จะน้อมนำคำสอน สารธรรมตี้พระพุทธองค์ได้ตรัสไว้ แล้วก็นำมาบอกกล่าวหื้อหมู่เฮาตังหลายนั้นได้ฮู้ได้เข้าใจ๋ เพื่อตี้จะน้อมนำไปประพฤติปฏิบัติตวยนะ แล้วศรัทธาญาติโยมตังหลายจะมีความสุข มีความ เปิ้นฮ้องว่ามีความเจริญไพบูลย์งอกงามในคำสอน หรือว่ามีความเจริญในธรรมตลอดไปนะ กำว่าเจริญในธรรมแสดงว่าเข้าใจ๋ในเรื่องสารธรรมนักขึ้นนะ พอเข้าใจ๋สารธรรมแล้วเนี่ย มันก็บ่มีหยังอะ เหมือนกับเฮาไปโบ๊ะหยัง โบ๊ะบ่าเป้า เวลาเฮาโบ๊ะบ่าเป้า โบ๊ะไปแล้วเนี่ยนะ เฮาจะฮู้หันทะลุหมดอะนะ ว่าในบ่าเป้านั้นมีอะหยัง ฮู้แม้กระทั่งว่าน้ำบ่าเป้าแก่นนั้นๆ เนี่ย มันมีรสชาติจาใด จะส้มจะหวานนะ เฮาจะฮู้ได้ก็ต่อเมื่อเฮาไปโบ๊ะ ไปฮู้ ไปหัน เจ้าแม่แก้ว นี่ มาแล้วเฮ้ย ฮะ เจ้า วันนี้วันตี้ 5 ตรงวันนี้แหละ เออ วันนี้ไทยแน่เด้ง อันโทร วันนี้โทรกี่เตื้อ สองครั้งเลย สองครั้งเลย เออ สองครั้งเลย เก่งแล้วเหรอ ถ้าสองครั้งติดนี่นะ นั่นน่ะ นั่น สองครั้ง สองครั้ง เออ น่ะ สองครั้งเลยติดนี่ถือว่าโอเคเลย วันตี้ 5 อันอาคาร เอ ใช่ สดๆ ร้อนๆ แต่รู้วันนี้ สดๆ ร้อนๆ ฮ้อนๆ เลย บ่าเดี่ยวนี้นะ เออ ฮ้อนๆ เลย ฮ้อน ก็นี่นะ เออ ฮ้อนอุ่นจุนลุน เออ นั่น ฮ้อนๆ อุ่นจุนลุน นั่นน่ะ จะไปโลภไปเก๊ามาหยังฮะ ให้เจ๋นหนึ่ง เปิ้นว่าหยังก็อย่าไปเอา ให้เจ๋นปกปัง มันสิเนี่ยบ่ตัน มันตึงสิตันตึงวันนี่ อีกอันนั่นน่ะกะ เออ มันสิเนี่ยบ่ตัน สิไปเอาให้เจ๋น ใจ๋มันใค่เยียะสัปปะนะ อันใค่มีอายุสัก 20 เนาะ บ่าเดี่ยวนี้นะ ตุ๊ตั้งธรรมอะ อ้อยย่ำตัน อันอ้อยย่ำตันได้ปลูกเกียก็จะไปซื้อเกียปั่นน่ะ เหมือนคนนั้น เหมือนคนซื้อหวยน่ะกะ เหมือนคนซื้อลอตเตอรี่น่ะกะ มันตันถูกมันเตะเถียงกั๋นละ แม่กะ อ้อยย่ำตันได้ปลูก อ้างไปซื้อเขียงปั่น นั่นแสดงว่าพระอาจ๋ารย์มั่นใจ๋ว่าได้ปลูกแน่ๆ อี้แน่ เออ เฮาก็เอาไปตั้งโรงทานกะ เอาศรัทธาอัน ศรัทธาบ้านตาเดืออีกอะ วันนี้เปิ้นไปตั้งโรงทานวันหั้นวันนี้ ด้วยน้ำอ้อยเย็นๆ หวานๆ อีกอะ เออ ศรัทธาอันผู้ฟังรายก๋าน ฟังรายก๋านของพระอาจ๋ารย์บวรวิทย์ เปิ้นร่วมกั๋นเป๋นเจ้าภาพเน่อ อย่าม่วนจะต๋าย มันกึ๊ดนะ เก่งๆ เออ ศรัทธา ฟังแล้ว เออ นั่นเอาเข้าไป อ้อยอยู่ไหน อยู่ไหน มาซื้อเขียงปั่น เขียงหมู อย่างเนี้ยสัปปะ มันเยียะได้เจ้า พระอาจ๋ารย์หลับต๋า เพราะว่ามันมีวิธีอยู่แล้ว ปัญหาก็คือมันมีใผมาเยียะได้ คุ้มกั๋นเต๊อะนะ จะเอาหมื่นแก่นก็มาหายได้ 2,000 ได้ปัน เอ้า อัน เดี๋ยวนี้ใก้ๆ มาเนี่ย เออ เดี๋ยวนี้ อันเดี๋ยวนี้นี่ได้ อันตั้งใจ๋ว่าจะเอาสักปันแก่นอันนี้นะ วัดอัน ตะเดี่ยวนี้นะ เดี๋ยวนี้ได้ ตี้หื้อแม่นั่นเขียนจื้อหื้อเนี่ยนะ เจ้า ตี้เนี่ยมันพิธีนะ ได้ เดี๋ยวนี้ได้มาจัดนักแล้วนะ ได้มา 100 เนี่ยมันเถิงเดือนนะ ศรัทธาฟังอยู่ใค่ใจ๋เน่อ ได้มาจัดนัก ได้มา 100 เออ ตั้งใจ๋ เดี๋ยวได้กี่ปันแล้ว ตั้งใจ๋ไว้ปันแก่นน่ะ เดี๋ยวนี้ได้มา แอ ค่ะแม่ได้มา 100 เถิงเตื้อ ดีดู เป๋นดีดูตุ๊เจ้า เอาไปสะปะสะเปะ เปิ้นก็จุกอิดเอาอย่างนั้นอย่างนี้ อ้อยก็อยู่ไหน อยู่ไหน หมด ซื้อแก็บปัน โอ้ พระอาจ๋ารย์นี่ แต๊นะ ซื้ออ้อยสั่งอินเทอร์เน็ตมานี่ เป๋นสิบกว่าพันสายพันธุ์ปู้นน่ะ ซื้อมานี่ หายหิหายเหาะไปในหมู่ เออ แต่ก็ม่วนดีกะ แค่กึ๊ดก็ม่วนละ เออ น่ะ ม่วน ม่วน ยิ่งทำก็ยิ่งม่วน โอ้ อันว่าไปว่ามาก็ดีแต๊น่ะ แต่ อย่างว่าจะไว้น่ะ เออ เอ้า มีความสุข มันมีความเครียดจริงๆ อะ ไปเครียดมันยังอะ ความใค่หัวติ๊กๆ อะ เออ ใผเครียดก็มาแกะกับอ้อยตวยกั๋นเนี่ย เพราะว่า เออ ใครเครียดอะ มันมี เออ ใค่หัวติ๊กๆ มีความสุขติ๊กๆ อะ ใผเครียดก็มาแกะกับอ้อยวัดเพเน่อ แกะกับอ้อย หลอกกับอ้อย เกลียดแบบนี้ มีเกลียด มีอย่างเสีย โอ้ สบายฟัง ตึงวันนี้ ดีมาก สบาย เอ้ย มาคนเดียว เอา ดีมากเจ้า จะไปเครียดมัน ชีวิตเฮามันเหลือน้อย เออ ไปเครียดมันอย่างหยัง มีก๋านเกลียดละ มีกับความสุขตึงนั้นน่ะ แค่นั้นน่ะเจ้า โอ้ แค่นั้นน่ะ ชีวิตบั้นปลายจะเป๋นหยัง มันบ่ล้มบ่เหลือ ก็น่าจะว่าเนี่ย สบาย โอ้ ดีอกดีใจ๋ แต่กะ เนาะ ม่วนอกม่วนใจ๋เนาะ เนี่ย อันโขดว่าโทรติดบ่ติดเนี่ย จะเนี่ย บ่ได้อู้เลย นี่สองครั้งละ สองครั้งอะ อ่าฮะ สองครั้งติดนี่ปกติแหละเจ้า ปกตินี่มันครั้งเดียวก็ติดนะ อันนี้มันจะได้ มันอาจจะ ก็นั่นน่ะ กูเตี้ยหังสามครั้ง สี่ครั้ง โอ้ จะได้แต่ว่า อันนี้น่าจะติดละเจ้า เนาะแม่เนาะ นี่ใช่ นี่ละ อันนี้นะ วันนี้ เจ้า สองครั้งจับพอดี เจ้า แล้วอันจะอัน ทำอันก็แขวนโคมตวยอะ กี่อันก็กี่แกนกับเพิ่นเสีย ก็คนแกนเนี่ย ก็โอนตังค์มาแล้วน่ะ เออ โอนตังค์มาแล้วก็จ๋ำบ่ได้ น่ะ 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 เอาคนละแกนน่ะ โอเค เดี๋ยวถ้าบ่ลืม เออ ทวงด้วยนะ ถ้าบ่ลืมนะ ตี้เขาอู้กั๋นตี้วัดตรงต้องน่ะกะ เจ้า เจ้า เอาของกั๋นไปลืมอย่างนั้นเดี๋ยวนี้เนาะ เออ ลืมแต๊กะ ลืมแต๊กะ อ่า น่ะ น่ะ เดี๋ยววันพูกนี่ มัน บ่เถิง มันบ่เถิงหมื่นสักเตื้อเนี่ย เออ นั่นน่ะ อย่างเขา ก็เลยบอกศรัทธาทวงตวยอีแหม อย่าลืมแต๊นะ ดีละ เจ้า สาธุเน่อ เจ้า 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 แม่เป๋นก๋ำลังใจ๋เน่อ สาธุเจ้า เจ้า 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 ฮะ ศรัทธาหนองบัวแดงสันก๋ำแปง โอ้ กดมือบ่แป๊บเลยเน่อ มือบ่แป๊บเลยอี ก็กดติดสามเตื้อแล้ว บ่ได้ออก ฟัง กำอะ แม่ฟัง 104 กะ เจ้า ฝายหินนะจ๊ะ ฝายหินเนาะ โอ้ ศรัทธาฝายหินฟังอยู่ บ่ลืมโทรมาอู้มาจ๋ากั๋นเน่อ เจ้า เออ เมื่อกี้ก็อวยพรหื้อต้านมหาสมชาตินะ อะหยังเนี่ย วันเกิดวัน วันเกิดเปิ้นวันนี้ กะ เจ้า ก๋ำลังเกิด มหาสมชาติ ฮะ ก๋ำลังเกิดวันนี้อี้ วันเกิดวันนี้ วันตี้ 5 กะ ก๋ำลังเกิดวันนี้กะ วันเกิดต้านมหาสมชาติ แซวเล่น โอ้ อยู่ดีมีสุขกั๋นละกั๋น เจ้า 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 ดีละ ดีละ อยู่ดีมีสุขเน่อ เกิดตี้เนี่ย กะ จบละ อ๋อ ดีละ ฝนตกก่อน อาจ๋ารย์ ตกเจ้า วันนี้ตกอะละเหมือนกั๋นนะ ตางเพนะ นี่ก๋ำลังตกเนี่ย เจ้า ตกแล้วจะมา เดี๋ยวนี้ก๋ำลังตกเนี่ย อ้าว ต๋อนนี้ตกอยู่อี้ ตางแปงอะ เจ้า อ๋อ ตางเพ เจ้า ตางตาเดือเพ อันหยุดแล้วแหม มาเชิญกับบ้านจะตานกฐินละ กะ ช่วงนี้ก็กฐินเนี่ยเนาะ ก็จะตานกฐินเนี่ย เจ้า ของพระอาจ๋ารย์วันตี้ 10 แหม วันติ๊ดตี้ 10 ก็ดีละ ร่วมทำบุญด้วยแหมเน่อ เว้ย ฮะ ว่าตานกฐินละ รอเขาเจ้าวันเดียวละ วันตี้ 3 เนี่ยนะ มันเป๋นช่วงกฐินนะแม่เนาะ สตางค์น้อยเดียว 3 ล้านป๋าย โอ้ ได้แต๊ได้ว่า แบ่งมาลำปางให้พ่อง เจ้า บ้านตี้อื่นอยู่ กรุงเทพฯ เปิ้นก็เปิ้นมา ครับ ลูกหาเปิ้นน่ะ อ๋อ ก็ดีแล้วเจ้า ดีแล้ว เพราะว่าได้มาก็เอามาสร้างหั้นสร้างนี่ แป๋งหั้นแป๋งนี่ เป๋นศาสนสมบัติเนาะแม่เนาะ อ๋อ อาจ๋ารย์ อยู่ดีมีสุขเนาะ สาธุ เรื่องน้ำท่วมใหม่ๆ ก็อันกังวลเหมือนกั๋นนะเนาะ เนาะ ถ้าเขาว่าถ้ามาแหมเตี้ยเนี่ยจะได้ เขาว่า แหมมาแหมเตี้ยก็อยู่ตางบนบ้านหมดกะ หนีไปอยู่บนหมด ถ้ามาแหมเตี้ยนะ ตึงมันลงไปตวยเขาตั๊ก นี่นะ ปล่อยมันกะไปลงไปเนี่ยหยังเต้า เออ เขามาเอานั่นกะ จั่งมัน เอาก็เอาไปเต๊อะ เปียะ เอาไปเปียะ มันหลอกจอกแจกก็จะหมดสั่ง เนาะ มันจะคุ้มเนาะ ก็คุ้มใจ้กะ ใค่ๆ เอาหยังก็เอาไปเต๊อะนะ ฝนตกนี่นะ ใจ้กะ ปล่อยไปต๋ามนั้น เอาไปคุ้มอยู่บ้านเปิ้น เปิ้นต้องหมดสักคน มีซัมมอน เออ ต๋อนนี้อยู่ตางบนบ้านหั้นละกะ จะล่มนะกะ อีหว่า บ่ล่มหยัง ล่มง่ายๆ อะ บ้านเฮาขนาดนี้เนาะ แม่น บ่ล่ม บ่ล่มหยัง ล่มก็แล้วไว้เนี่ยเนาะ เออ ล่มก็ล่มกะ ล่มก็วายกะ เออ แต่มันบ่มาแล้ว เพราะว่าโดยปกติมันจะบ่ท่วมสองครั้งเจ้า มันเป๋นบางช่วง แล้วมันสองครั้งไปแล้ว สองครั้งแล้วอีก ครั้งนั้นน้อยเดียว ครั้งนั้นน้อยเดียว มันก็เข้าบ้านเขานะ เจ้า เออ มันอยู่ใก้ป่า เข้าหลังบ้าน เข้าหลังบ้าน เข้าบ้านลูกนะ เข้า เดี๋ยวบ้านลูกตี้ต๋ายนะ เจ้า ครับ แต่บ้านเฮานี่มันบ่เข้า เข้าบ้านลูกมันบ่เหมือน ก็เป๋นหยังก็อัน เป๋นก๋ำลังใจ๋เนาะ จันมันตึงบ่ตกอยู่แล้วนะแม่นะ น่าจะ เจ้า แล้วก็อันอยู่ดีมีสุข จะหื้อเมือ โอ้ น่าไปมาอัน ไปกฐินมันยังอ้อยใต้ อ๋อ วันติด ก็ทุกวัน เจ้า ดีละ สาธุด้วยนะ เจ้า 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 สาธุเจ้า โอ้ ศรัทธาดอกคำใต้ เจ้า อาจ๋ารย์จิรา เจ้า พระอาจ๋ารย์ กะ วันนี้อันฟังจากหยังนี่ ฟัง ฮะ คลื่นคนรักพะเยาเจ้า กะ โอ้ อันตางคลื่นสีขาว เจ้า เปิ้นเชื่อมสัญญาณหื้ออี้ เจ้า โอ้ ขอบคุณครูบาอาจ๋ารย์เน่อ บ่ได้ยินเสียงพระอาจ๋ารย์มื้อแล้วนะ กะ อ๋อ บ่ได้เสียง เออ ไป ใผหายบ่ฮู้ ศรัทธาหายก็ตุ๊เจ้าหายบ่ฮู้ ตุ๊เจ้าหาย จะไปหายมันกะ อันศรัทธาตี้ลำปาง แม่ฟังอยู่ ฟังอยู่นะแม่เนาะ เจ้า คนบ้านปินฟังกั๋นหลาย พระอาจ๋ารย์ กะ ใผว่างก็โทรมาอู้มาจ๋ากั๋นได้แม่เน่อ เจ้า เจ้า สาธุแม่เจนจิรา เจ้า สาธุ สาธุ กราบไหว้สาเจ้า พระอาจ๋ารย์ สาธุเจ้า เจ้า ฮะ แม่น้อม เวียงหนองร่อง เจ้า แห หัวแมงมือแปบหรือยัง เมิน บ่ได้ยินเสียงแต๊ หายแซบอี้ หายแซบ เออ ศรัทธาหายก้า อ๋อ เต็ง เต็งเมื่อตะกี้อะเด้อ มือแปบแล้วกะ มือไปแปบ มือเป๋นเนกไปเลย โทรตึงบ่ติดอี้ อ๋อ ฝนตกได้ยินเสียงหัวเราะอี้นี่ อ๋อ เย็นอกเย็นใจ๋ มันเย็น มันจะเย็นได้ยินเสียงใค่หัว มันเย็น เย็นนั่นได้ยินอัน มันก็ฝนมันตกนี่กะ อ๋อ ได้ยินเสียงใค่หัวแล้ว อ๋อ อย่าลองเต็ง ปอกกับล้ออีเต็ง เนาะ ตึงมาตะกี้อะเจ้า เออ ศรัทธาฟังแล้วก็วันนี้วันอังคารตี้ 5 พฤศจิกาเนี่ย รายการสดแน่ๆ นะแม่นะ วันนี้อากาศดีแต๊ เจ้า อากาศดี วันนี้ก๋างวันก็บ่ฮ้อน ก๋างคืนก็เนี่ย เจ้า ฝนตกปำๆ ปำๆ ตะปูนตกอยู่ก่อต๋อนเนี้ย ฝนตกอยู่เจ้า กะ โอ้ ตางเพนี่อันมอแมะมอแมะแล้ว อันนั้นน่าจะเย็นละ โอ้ ตางเพนะ ตางนี้นักเด้อ กะ เจ้า เย็น ตึงตังนอกตังใน โด จุ่มเย็นเนาะ นอกก็เย็น จุ่มเย็น จุ่ม เนาะ เสียงหัวเราะก็ดีใจ๋ กะ ได้ ได้ยินเสียงอันหัวเราะก็หลับสบายแล้วเนาะ เจ้า นั่นน่ะ เปิ้นขาย เปิ้นผลิตยานอนหลับบ่ได้ขายละฮะ ศรัทธาหลับม่วนจีอี้นี่นะ เจ้า ดีละ สาธุนะแม่น้อมเน่อ เจ้า สาธุ สาธุเจ้า เจ้า สาธุเจ้า ศรัทธาหลายคนตี้มาฟังรายการใหม่ๆ เนาะ ต๋อนนี้ก็ไปหลายตี้หลายตาง เชื่อมสัญญาณหื้อพระอาจ๋ารย์พระครูอภิวัฒนวิกรม แม่อ้อย กราบนมัสการเจ้า เจ้า อันเปิ้นถามหยังก่อบ่าเดี่ยวนี้ แม่แก้วถามหยังก่อ ฮะ แม่แก้วถามหยัง ถามอ้อยกะ เออ แม่แก้วถามว่าจะปลูกอ้อยบ่ได้อะ ได้ปลูกแน่ บ่ต้องกั๋ว เดี๋ยวจะเอาไปปุ้น ชุมพรจะเอาอ้อยเล่มใหญ่ไปหื้อหมู่อันตังปุ้นก่อ เออ อันอ้อยบ่ได้ปลูกกำเตี้ย จะไปซื้อเครื่องปั่นแล้ว เอี่ย แม่อ้อยว่า เออ แม่อัน จ้ำกะ ปี๋หน้ากฐิน ปี๋หน้าก็ได้ลูก โอ้ ถ้ามันใหญ่เนี่ยบ่รออะ อัน เออ อัน ก็ งานหยังก็เอาอ้อยนั่นกะ เอาอ้อยนี่กะไปเป๋นโรงทานน่ะ ตึงหวาน ตึงเย็น ตึงหยังนี่กะ มันเหมาะหรอก เจ้า จั่ง น่าใค่หื้อท่านเอาไปปลูก มันแผ่ ๆ เจ้า พระอาจ๋ารย์มีหลายพันธุ์อยู่ พระอาจ๋ารย์สั่งซื้อมาเป๋น 10 กว่าพันธุ์ปุ้น โอ้ พันธุ์นี่นี่ ป๋ายมันก็หวานนะ อ๋อ เขาถารู้อัน หวานไปแถวในหากมันพุ้น โอ้ ละใบมันหวานก็ ใบก็หวานแหละ มันอุกลงไปตางหลังบ้านนะ แสดงว่าต้นมันใหญ่ ถ้ามันอุกนี่นะ มันมัดไว้กับก้นอยู่หมดเดี๋ยวนี้ มันต้องมีอัน ก็มีหยังก้ำมัน บอกอัน ไปกับ เจ้า นี่สักคน เออ เลยว่า เป๋นหยัง ใจ๋จุ่มๆ เดี๋ยว อาจ๋ารย์เอาไป เดี๋ยวปูนกฐิน เออ ปูนกฐินเนี่ยเน่อ เจ้า ปูนกฐิน ปูนกฐินนี่ก็จะเริ่มปลูกละ ยังแหม 2 ปี๋ได้ 3 ปี๋ เออ วัดวังหม้อวันตี้ 7 นี่ กะ ไม่ยาก เดี๋ยววันนี้คืนนี้เดี๋ยวพระอาจ๋ารย์ก็เอารถไปใส่เอาก็ได้กำเดียวนะกะ เดี๋ยวเอา เจ้า เดี๋ยวจะเอารถหกล้อไปใส่เน่อ ข้ามสะพานวังหม้อบ่ได้นะ ได้ละ ได้ละ เดี๋ยววันนี้คืนนี้นะแม่เน่อ บอก เออ อันสายบุญตังหลายว่า อันอยู่ไปเมินๆ ก่อน รอกิ๋นอ้อยซ้อมถั่วดินคว้าไว้เน่อ แม่น แม่น ก็มีถั่วดินคว้าตวยอี้ เออ เดี๋ยวมันมีงานนี่กะ งานอุทุมพรนี่กะ เดี๋ยววันตี้ 22 22 นี่แม่จะไปทำบุญวันเกิด อ๋อ ได้เลยแม่ ได้เลย 2 พฤศจิกา 22 22 พฤศจิกา ไปทำบุญตี้ไหน ปุ้นกะ อุทุมพรปุ้นกะ ว่าไป พระอาจ๋ารย์ไปอินเดียวันตี้ 21 อ๋อ อันบ่ได้แฮปปี้เบิร์ธเดย์นี่ เออ ก็อันแฮปปี้เบิร์ธเดย์ใผแม่วันตี้ 22 นี่ก็เดี๋ยวเป๋นหยังว่า เดี๋ยวก็ถ้ามีโอกาสจัดรายก๋านอยู่อินเดียก็จัดลุกขึ้นมาก็ได้เหรอ อันมหาสมชาติพอเปิ้นเกิดวันนี้เปิ้นจัด อ๋อ พระอาจ๋ารย์เกิดวันนี้ก็วันศีลอย่า วันศีล เออ เป๋นหยังว่าไปต๋ามนั้นนะแม่เน่อ เจ้า เจ้า นมัสการเน่อ แม่เป๋นก๋ำลังใจ๋หื้อเน่อ สาธุ เจ้า แม่สมใจ๋ เจ้า พระอาจ๋ารย์เจ้า กะบ่มาปลูกอ้อยตี้เปิ้นแหละ โอ้ โอ้ อ้อยก็บ่ได้ปลูกเนี่ย ไปเลี้ยงโรงทาน เหนื่อยเน่อ เหนื่อย ปี๋หน้าเมษาปุ้นกะก่อยเลี้ยง เหนื่อยแต๊เนาะ เออ แปดก่อน เออ บ่ตัน บ่ตันลูกหนังกำเตี้ยจะหล่นละอี้ ก็นั่นน่ะ ตั้งหนังฝังจะแข็งอะไรยังโง่ แม่นยังแม่แก้วว่านะกะ เป๋นตี้อิด อาจ๋ารย์ แม่ว่านะ วันนี้ไปอัน แม่ไปขายหอมเนาะ เจ้า ก็แม่ไปเถิงไฟแดง ไฟแดงตี้อันสีตุ้มก็จะเข้าในเวียงนะ เจ้า ฝั่งเนี่ย ฝั่งหลังบ้าน ฝั่งหลังบ้านเฮาเนี่ย มันไฟเหลืองเนาะ แม่ก็เบิ่งรถเนี่ย เบิ่งรถ พอดีมันแดงปั๊บ แม่เบรกรถละ แม่ปัดไปเลขศูนย์เลยอะ เอ้า ไปเบรกมันหยังอะ โอ้ อันรถไปตังหน้า ปัด ปัด อีแม่เหี่ยวอุ้มลุ่มเลย แม่นอนเอาอุ้มเลย แม่เจ็บอก ไปโรงพยาบาล โอ้ ก็ฝนตกเนี่ย โด แล้วก็ ถ้าอู้จี้อี้แสดงว่า ปลอดภัยดีละ โอ้ย แม่นึก แม่นึก แม่เสียวขนาดนั้น หอมแม่เหี่ยวพื้นนะ แสดงว่าต๋อนนี้แม่โอเคแล้วมันก่อเนาะ เจ้า โอเคแล้ว โอ้ สาธุ บุญเฮาทำมันนักเนาะ มันเป๋นหยังนักก่อ เนี่ย มันเจ็บหน้าอกข้างขวาน่ะ เพราะเฮาเอาลงอะ นอนคว่ำอะ อ๋อ เจ้า บุญก้ำบุญจูแม่ บุญก้ำบุญจู เจ้า บุญเฮานักเกินไป โอ้ รถเหี่ย ปุ้น รถปุ้งไปตังหน้าปุ้น พัดเลยอะ เจ้า มันจะไปประมาทในกรณีตี้อันไฟ แม่เบรก เบรกอะ เบรกปั๊บเดี๋ยวมันปัดเลยอะ มันไปต๋ายได้หยัง เฮาวิ่งเร็วเบรกมันก็ปัดออก แล้วฝนตกอะ ทีหลังต้องอัน ถ้ามันเป๋นเหลืองแล้วก็ต้องชะลอเลย ถ้าหยุดได้ก็หยุด ใก้ๆ นะ เดี๋ยวนี้แม่เนี่ยหยังก็แม่กึ๊ดอยากจะนอนขวา นอนตั้งข้างขวาเนี่ยมันได้นะ แม่เจ็บขนาดเลยอะ เจ็บ จ๋ำไหนเนาะ ไปหาหมอแล้วแหละ ยัง มันฝนตกอะ แล้วผมผูกกั๋นแม่ด้วย แม่จะกิ๋นพาราด้วย แม่อาบน้ำแล้ว แล้วแม่จะกิ๋นพาราพอ เจ้า ต้องอัน ยาแก้ปวด ต้องในเบื้องต้นน่ะเนาะ ในกรณีตี้มันปวดต้องกิ๋นก่อน เจ้า เจ็บ อย่างก็เจ็บ ถ้าบ่านั้น หายใจ๋ก็เจ็บ ถ้าบ่านั้นมันผูกต้องไปหาหมอนะแม่นะ เจ้า โอ้ เป๋นก๋ำลังใจ๋ มันนักนอน แม่นอนคว่ำเลยนะ โอ้ บ่เป๋นหยังนักก็ดีละ ถ้ามันเป๋นหยังนักก็ดีเลย เจ้า บาปยังว่า เจ้าเป๋นน้องเจ้าก้าใจ้ไหมวะ ว่าเลย บ่มีบาปมีกรรมหยังบ่มี เป๋นสักเตื้อเลยอะ โอ้ ขี่รถมาสักเตื้อเลยอะ เปิ้นว่าประมาท บางทีเฮาประมาทไปไงแม่ เบรกจึ๊กเริ่มไหล หมุนเป๋นลี่เลยอะ เจ้า จะได้ก็เป๋นก๋ำลังใจ๋นะแม่เน่อ ขี่รถบ่มาตังหลังนะ ถ้ารถตังหลังนี่มันจะบึ้งข้ามไปแล้ว มันย่ำแม่เลยอะ มันมีรถสักคันละ ก็ถือว่าบุญก้ำบุญจูนะ ใจ้ไหม เจ้า เน่อ จะได้ก็วันพูกไปลืมนะ เจ้า สาธุเจ้า เจ้า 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 เป๋นก๋ำลังใจ๋หื้อเนาะ มาเจ้าแม่บุญนาค โอ้โห โถ มือปอจะแปบแล้วเนี่ยอาจ๋ารย์ มือปอจะแปบ แต่มันยังแปบเตื้อเหรอ อ่านหนังสือได้เป๋นสี่ห้าหน้าแล้วเนี่ย ดู โอ้ สื่อ โอ้ ว่าปฏิเปิ้นนั่น บ่าลังป๋อมเหียก้าอี้ อันบ่าลังอันพระอาจ๋ารย์บวมนี่ป๋อมเหียก้านี่แหละ ก็นั่นนะก้า นี่ ปะนักส่งไลน์ไปหื้อหันก่อเจ้า เดี๋ยวพระอาจ๋ารย์ต้องเช็คคอนะแม่ โอ้ ไลน์ เจ้าโอนไปแล้วนะ เจ้า เจ้าหันแล้วแม่ หันแล้ว อ๋อ ไลน์ตั๋วนั้นหันแล้วเจ้า หันแล้วแม่ ส่งไลน์ไปหื้อ อันกลุ่มของแม่บุญนาค ของคนละแก่นกับตา แล้วก็แม่จันดีแก่นนึ่ง อ๋อ แล้วก็เปิ้น สาธุ สาธุ หันแล้ว หันแล้ว เจ้า แล้วก็ อันหยังก็ คนบ้านผาแมวปุ้น กะ เปิ้นเปาะตวย อัน เจ้า แต่เจ้าหื้อกั๋งสือเด้อ เจ้าโอนไป800เนาะนั่นน่ะ อ๋อ เจ้า เจ้า ก็ฮอมอันกฐินตี้พระอาจ๋ารย์จะไปต๋อนบ่ายนั่น กับ อ๋อ วัดศรีไตรภูมิ วัดปทุมพรนั่น อุทุมพร ร้อยนี่นะ เจ้า ได้ เดี๋ยว ของแม่จันดี100 เจ้า เดี๋ยวพระอาจ๋ารย์เข้าไปฮอมกำนึ่ง กั๋นโทรหาตะคืนก็โทรบ่ก้านน่ะ เปิ้นบ่ฮับว่า ตะคืน ฟังอันแม่จันดี เข้ามา เข้ามานี้เปิ้น ฮะ โอ้ แล้วก็โทรไปเนาะ ตะคืนบ่ติดกะ บ่ติดจ้ะ กวนทำเล้ามิกอะหยังบ่ใจ้บ่ฮู้ แล้วก็บ่ดังตวยอะ ตะกี้ก็มันกวนน่ะเนี่ย ตะกี้น่ะ เจ้า แต่วันนี้ได้ยินชัดดีมันก่อ เดี๋ยวนี้ได้ยินชัดแล้วเนี่ย อ๋อ ตะกี้นี่มันฝนตกตวยเนาะ เจ้า ก็ต้อง ฝน มัน เร็ว สัญญาณมันธรรมดา เอ้ย บ่ใจ้ เจ้า ก้าบ่นั่งป๋อมให้ก้าวันนี้ นี่ดูเจ้าป๋อมก็มี โทร ต๋อนตี้โอนก็โทรหาบ่ได้ ก็เลยว่า อัน ป้ออ่อนส่งไลน์ไปแน่ เจ้า เจ้า ถ่ายตี้นั่นน่ะ เปิ้นก่ำลัง มันก็สาธุเต๊อะ เจ้า ทำบุญกฐินตวย เจ้า หันละ หันละ หันแวบๆ อยู่ อ๋อ เจ้า สาธุนะเจ้า สาธุ แม่บุญนัก สาธุ เจ้า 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 สาธุ สาธุเจ้า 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 แม่ไล สาธุ สาธุ ไหว้สา ไหว้สา แม่ไลเนี่ยเปิ้นอันสุขกายสุขใจ๋ บอกว่าแม่ บอกว่าแม่ไล แม่ไลเนี่ยเขาได้เตี้ยอ้อยนั่นน่ะ เขาวางสัก 5 ชิ้น กะ เดี๋ยวอันเอาส่ง เอาก็เอาใส่ตี้โทรศัพท์ไป มันไปตวยโทรศัพท์เน่อ ก็ไอ้ตังหวานเจ้าค่ะ นี่เขาได้เตี้ย เขาบอกว่า เออ เอาป่อนโทรศัพท์ไป เดี๋ยวเขาวัดอุทุมพรเนี่ยเป๋นศูนย์ก๋าง ไปก็ได้ก็เขามาเอา อันนี้ตี้อู้นี่ยังบ่ได้ปลูกสักอันเดียวนำเดี๋ยวนี้นะ ฝนตกก่อเจ้า เจ้า ฝนตกอยู่ แต่ต๋อนนี้เอียนละเจ้า เอียนละ วันนี้ฝนตกมันเนาะ เย็นสบายดีกะ เย็นดี ช่วงนี้มันต้องได้เปิดองเปิดแอร์กั๋นละ อัน เปิด แม่กับลูกสาวใหม่ก็ไปอันเวียงเนาะ เจ้า สักทุ่มเมื่อกี้น่ะ ใหม่จะไปขอเหลนนั่น เปิ้นจะไปอันร้องเพลง เปิ้นจะไปอันกีตาร์ อันเซ็นทรัล โอ้ แม่เปิ้นว่า ม่อน จะต้องมา ฝนตกขนาดนัก มันจะได้เล่น ได้เล่นมาโห เออ กลับมาอีกอะ ตะกี้ตกหนักอะล่ะกะ ตกหนักอยู่เจ้า แต่ต๋อนนี้อันบ่หยุดละ ต๋อนนี้นะ ก็บ่มีปัญหาหยังละเนาะ นะ ก็ธรรมดา หน้าฝนเนี่ย เยี่ยมมันห่างพายุเจ้า เจ้า ดีละ สาธุเน่อ แม่ไล ดีเน่อ เจ้า สาธุเจ้า กี้แม่บุญนาคโทรมา โทรมาใหม่เน่อ แม่บุญนาค เอาแม่กับแก้วก่อน เจ้า แม่กับแก้ว กราบนมัสการเจ้าท่านอาจารย์ สาธุ ปลูกกั๊วหยังมาเลวงามไวนี้ แล้วปลูกวันนั้นนี่งามจุ่มเลยเนาะเจ้า เออ มันเปิ้นฮ้องว่า เปิ้นมันยุคนี้แล้วอย่า เจ้า ปลูกบัวงามแต่เด้อ ปลูกอ้อยแม่อ้อย ไอ้ข้างสระบัวหั้นเนาะเจ้า หื้อมันงาม รับรองได้เลยอะ งามกะงาม หวานกะหวาน เย็นกะเย็นนี่นะ เจ้า ปลูกอ้อยข้างสระบัวหั้นเนาะเจ้า วันนี้ของแต๊ดูพระอาจารย์บ่หายดู เออ บ่หาย บ่หาย ถ้าบ่ติดหยังเป๋นแต๊เป๋นหว่า หายมันนี่ศรัทธาหายแซ่บปะน่ะเจ้า ถ้าบ่ติดหยังเป๋นแต๊เป๋นหว่าเนี่ย จะไปไหนอะเจ้า นอกจากมาติดงานติดก๋าน ใก้กฐินเนาะเจ้า เจ้า แม่ยายแก้วเน่อ วันตี้ฝากผ่านท่านอาจารย์ วันตี้ 10 เจอกั๋นเน่อแม่ยายแก้ว ไปเล่นดนตรีบ้านแม่ยายวันตี้ 10 นะเจ้า ตี้ไหนอัน ฟังอยู่เนาะ บ้านปุ้นกะ บ้านกาดปงกะ ยายแก้วบ้านกาดปงกะเจ้า อ๋อ นึกว่า ฟังอยู่เนาะแม่ยายแก้วเนาะ ฟัง ฟังกะ นึกว่าอันวันตี้ 10 ปากั๋นมาอุทุมพรเพ่ ก็บอกแม่แก้วย้าย บอกแม่แก้ว เป๋นวันตี้ 11 เออ บอกแม่แก้วย้าย เนาะ เจ้า เป๋นหยังเจ้า สะดวกตางใดก็ไปตางนั้นเน่อ เจ้า เสกคาถาหื้อแม่สมใจ๋ตวย ใส่โทรศัพท์มาเจ้า หื้อหายเร็วๆ ผูก วันตี้ 8 จะไปกฐินวันพุธนี่ เจ้า รถ ส่ง ตกรถแถมเมาะ ส่งก๋ำลังใจ๋กั๋นไป เจ้า ขี่รถบอกว่าขี่ดีๆ ว่าอย่างนี้เจ้า ได้ ได้เนาะ ส่งก๋ำลังใจ๋ไปเน่อ สาธุเน่อ สาธุ วันนี้จะได้ฟังคนขี้เกียจก่อเจ้า วันนี้ได้ฟังอยู่เจ้า น้ำเดือดปุ๊ดๆ นั่นน่ะ เจ้า สาธุ สาธุ เน่อท่านอาจารย์ สาธุ เจ้า สาธุเจ้า หาแม่มาลัย แม่มาลัย อ๋อ ไหว้สาเจ้า พระอาจารย์เจ้า วันนี้ สาธุ พูดกั๋นหลายครั้งเหรอ แม่ เจ้า คิดอยากสิชวนนี่เนาะ วันนี้หลาย แม่บัวสันทรายก็โทรมาหลายรอบแล้วนี่ บ่ได้ฮับกำเตื้อ มันถ่ายฝนตก มันเย็นเนาะ เออ อากาศเย็นสบายดี เจ้า สบายดี พระอาจารย์เนี่ย อยู่กับในบ้านเนี่ย เออ ดีละ ดีละ อากาศเย็น เจ้า สบายเจ้า เจ้า ฝุ่นก็บ่มี ฮ้อนก็บ่ฮ้อน สบายใจ๋ อากาศดีเนาะ อาจารย์เนาะ เจ้า อากาศเย็นสบายเนี่ย จะสบายตึงเปิ้นตึงตั๋ว แม่ก็นั่งฟัง นอนฟังตึงวันน่ะ เจ้า ดีละ นอนฟัง นั่งฟัง เออ จิตมีความสุขดีนะแม่เนาะ เจ้า มีความสุขดีเจ้า เจ้า ดีละ ดีละ ต้องไปกึ๊ดในหยัง อย่างพระอาจ๋ารย์ว่านะจ๊ะ ถูกต้อง กึ๊ดมาเมินละ กึ๊ดมาเมินละ กึ๊ดได้เอาหม้อน้ำจะได้หยังขึ้นมา เจ้า ดีละ สาธุเน่อ เออ ว่าอย่างอี้สบายใจ๋ดีเนาะพระอาจ๋ารย์เนาะ เจ้า สาธุ สาธุ เจ้า สาธุเจ้า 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 ฮะ ศรัทธาสันทราย แม่บัว ฮ่า ไหว้สาพระอาจ๋ารย์ ติดยากวันนี้ ติด นะ ติดยากขนาดกะ เออ วันนี้ยากแต๊ เออ จะได้ฮ้องเพลงตุ๊เจ้าหาย เพลงของอานัทดีกะ อะหยังว่าจะได้ตุ๊เจ้าหายกะ ฝนก่ำลังตกบ่าเดี่ยวเนี่ย ตังปู๊นตกก่อ ตังเพ ตังเพนี่ อันเอียนละเจ้า อ๋อ ไปเพ แต่เจ๊าหัวค่ำนี่ตกละกำนะ จัดหนักกับบ่าเดี่ยวนี้ตกมา จ้ะ ละพระอาจ๋ารย์ อันนี้หัวค่ำนี่ตกหลายอยู่ อ๋อ แต่ต๋อนนี้นี่เอียนละ วันนี้ทั่วฟ้าเนาะ เนี่ย วันนี้ทั่วฟ้า เออ ไทยแม่นนะ เย็นสบาย ทั่วกั๋นหมดอะ วันนี้อะ เจ้า อ๋อ ก็นึกว่าเทพนะกะ เป๋นเทพอย่างวันนี้ วันนี้วันอังคารตี้ 5 ของจริงลูก ก็ขอโทษอีกก็เหมาะอีกหน่อย เจียมเปิ้นพ่อง ศรัทธาตี้จะโทรหาพระอาจ๋ารย์เน่อ 0868349260 โธ่ ใผจะไปจดตัน ถ้าบ่จดไว้นะ เออ พระอาจ๋ารย์ เจ้า ถ้าไปอินเดียก็ลิงก์มาก็ได้อยู่หรู เปิ้นก็จัดเหรอ ได้เจ้า ได้หมดอะ ได้หมด อันตี้ตุ๊เจ้าตี้ดอยสุเทพไปก่อ ตึงวันนี้ไปก่อเอามาโล อันมาจัดรายก๋านเมื่อคืนอยู่เหรอ เจ้า ลูกเมืองอันหยังนะ อังกฤษเนี่ย พวกเปิ้นเอามาอยู่เหรอ อ๋อ ได้กะ มันตึงได้หมดอะเจ้า เดี๋ยวนี้ ได้หมด ถ้ามี ถ้าเขาบ่าฮับเตื้อนะ ฟังรอบดึกเนาะ ปัญหา มันคนละอันนี้ของเฮาอะ ปัญหาก็คือ เมื่อคืนเปิ้นเป๋นเมื่อวันเนี่ย เจ้า ตี้มันเดินทาง มันเดิกๆ ดื่นๆ น่ะกะ มันจะบ่ได้จัดต๋อนบ่าคืนน่ะกะ เจ้า เนาะแม่เนาะ โอ้ ดีละ เป๋นโชคดีละ วันนี้ได้อู้กับพระอาจ๋ารย์ เจ้า เจ้า สาธุ แม่บัว เจ้า กราบไหว้สานะเจ้า สาธุ เจ้า เจ้า สาธุเจ้า หลายคนตี้ฟังอยู่ เตรียมปากกาจดเนาะ พระอาจ๋ารย์บ่ค่อยได้บอกเบอร์โทรเต้าใดเนาะ คนตี้เปิ้นมาฟังใหม่ๆ ใค่อู้ใค่จ๋าเนี่ย ก็บ่ฮู้ว่าจะโทรมาจาใด มันก็ ศรัทธาก็จดเบอร์พระอาจ๋ารย์ไว้เน่อ 086 834 9260 นะ 086 834 9260 นี่ซะนะ หลายคนเปิ้นนั้นบ่มีเบอร์โทรกำเตื้อก็มีเนาะ ฮัลโหล ศรัทธาต๋าศรี โอ้ ไหว้สาเจ้า ไหว้สา สาธุเจ้า ฮัลโหล ศรัทธาต๋าศรี ไหว้สาเจ้า เนาะ ไหว้สา สาธุเจ้า ศรัทธาต๋าศรี ฟังเปิ้น ฟังเปิ้นโทรก็ม่วนแต๊เน่อ ป่อยเปิ้นโทรดีก่อน เจ้า ม่วน แม่ปี้ยุตวย โอเค เจ้า ติดละ เจ้า ม่วนนี่กะ เปิ้นก็ม่วน ตั๋วก็ม่วน ม่วนตวยกั๋นนี่กะ ฟังเปิ้นอู้กั๋นก็บ่โต ใค่หัวแม่แก้วตะกี้ อ้อยบ่ปลูกกำเตี้ยเอี่ย จะไปตามโรงทานแล้วเอี่ย อ้อยปลูกกำเตี้ย กึ๊ดจะจื้อจะปะมันแล้ว อะหยังเปิ้นล้นเนี่ยเนาะ อะหยังก็จะเอาได้หมดอีกอะ แม่แก้วอะ เออ แม่แก้วอะ เอ้า เอี่ย เนี่ยยังมีเวลานี่ เอี่ย แล้วก็จมหั้นนะ เอี่ย อย่างนั้นพระอาจ๋ารย์มีวันตี้ 10 บ้านแม่มีวันตี้ 9 เจ้า อ๋อ เจ้า ช่วงนี้มันตึงกู้ตี้กู้ตางนะเจ้า สะดวกจะใดก็ไปเจ้าอันนะแม่เน่อ เจ้า ดีละ ผู้คนนึงก็ไปจ้วยเปิ้นเที่ยว เจ้า วัดเที่ยวอะหยังมา นี่วันอันตะเดือกับวันพูก อันปะหลวงนัดศรัทธามาจ้วยกั๋นวันพูกนี้นะ นี่ก็หอมแม่บุญนักไปปุ้นแล้ว เจ้า เจ้า อันนั้น เจ้า เปิ้นส่งมาละ ติ๊งสองตี๋นน่ะ เจ้า ดีกะ ก็ปรับต๋ามนั้นนะแม่เน่อ เจ้า เจ้า สาธุ เจ้า สาธุ สาธุ สาธุเจ้า แม่จันดี แม่ศรีพันธุ์ ป่าไม้แดง ดอยสะเก็ด ไหว้สาเจ้า ฝนตกหนักขนาดเลย พระอาจ๋ารย์ ต๋อนเนี้ย เจ้า เอา ตังเพ ลำปางเพอะ อันมันเบาลงแล้วนะ เอ มันตกต๋อนเมื่อแลงแต่เจ๊าละกำละ แล้วต๋อนนี้มันมาตกแหมแล้วก็ อันซอยข้างบ้านนี่ก็มีงานขาวดำแหม เออ อิดหน้อยเนี่ย ขาวดำมาแล้ว แม่แจ๊นี่ฝนตกนี่นะ เออ แม่บ่ไปสองคืนแล้ว สามคืนแล้ว ขอบคุณท่านพระอาจารย์ อันพระครูสมุ วิศวัตรด้วยเนอะ ตี้เชื่อมสัญญาณ อันวัดฝายหิน อัน ก็แต่ยายพรมันโทรไปน่ะ โทรไปก่อนยายพรน่ะ มันจะ ถ้าฟังยายพรโทรนี่แม่ก็บ่โทรแล้ว อยากจะว่าอาจารย์ฮู้แล้วว่า เชื่อมมาจากอัน 104 อัน นี้ยายพรหย่ำแซบแม่ก็เลยโทรหายาย อยากอะ โทรมาแล้วเหรอแม่ยายพรน่ะ ยายพรสันก๋ำแปงนะ เจ้า โทรมาแล้วเหรอ จ๊ะ เจ้า โทรมาแต่ต้นรายการนำซ้ำอะ โทรมา อาจารย์ไปตี้ไหนต๋อนไหนหมอ ออกพรรษาเลย ไปอินเดียล่ะ จะไปอินเดีย จะไปไหว้พระนี่กะ ไปเมื่อใด อ๋อ 21 ถึง 27 กะ ไปไหว้พระหยัง วันเกิดกะ ก็มันไปตลอดเนี่ยนะ มันช่วงเป๋นวันเกิด โดยจริงๆ ก็บ่ได้ถือว่าเป๋นวันกงวันเกิดหยังอะเจ้า โดยปกติก็บ่ค่อยนั้นเต้าใดอะ แต่ว่าไปปกติเนี่ยนะ เจ้า เออ ไปทำหน้าตี้ของพระเจ้า ถ้าเดินทาง ก็ขอหื้อเดินทางปลอดภัยนะเจ้า เจ้า สาธุ แม่ศรีพันธ์ ปิ๊กมาเป๋นนั่น พระอาจารย์ของลูกของหลานของปี้ป้าน้าอาเมินๆ นะเจ้า ได้เลย ได้เลย อายุมั่นขวัญยืนเหมือนกั๋นเน่อ บ่ใจ้ว่าไปแล้วไปเลย บ่ปิ๊กมาเน่อ น้อยใจ๋ขนาดเลย จ้ะ โมโหขนาดเลย ถ้าไปแล้วบ่ปิ๊กมานี่นะ มันปิ๊กตี้ไหน ปิ๊กมากิ๋นข้าวฉันข้าวเพกะ ก็น่าเวลาอัน แม่ปลูกผัก ปลูกผักเมืองอะ ปลูกผักกาดเมือง แม่ทำน้ำผัก แม่กึ๊ดเติงหาพระอาจารย์บอก ถ้าอยู่เมืองตังสันก๋ำแปงนี่ ฉันจะไปเซาะหาว่าพระอาจารย์อยู่ไหน ฉันจะเอาน้ำผักตี้ฉันทำด้วยฝีมือฉันไปหื้อพระอาจารย์ฉันกำมออี้ เออ ส่งอันตางโทรศัพท์มา แต่เริ่มป่อนมาตางเบอร์เครื่องอะ ส่งไปตางไหนเหรอ ส่งป่อนมาตางเครื่องโทรศัพท์นี่กะ อ๋อ มันไหลไปเนาะ เออ เอาอันโทรศัพท์จุ่มกับน้ำผักนั่นน่ะกะ เอาไปตี้นี่เน่อ อันนี้ละกะ อาจารย์นะ ไม่ได้อู้กั๋นนะว่ะ ขอบคุณจัดหลาย ไม่ได้อู้มา โอ้ย อย่างอันน่ะ ขอบคุณจัดหลาย ตี้กึ๊ดเติงหา สาธุเจ้า กึ๊ดเติงหาพระอาจารย์อยู่ ติดต๋ามฟังอยู่ ถ้าบ่ได้โทรก็ฟัง แล้วก็ตะกี้ส่งแคทไปอะ อ๋อ กะ เจ้า ส่งแคทไปก็ว่า เออ ฝนตก ถ้าจะบ่โทรละก้า จะบ่โทรละ มันโทรกั๋นได้ เขาก็โทรกั๋นได้นะ แม่ก็เลยโทร ดีละ สาธุเน่อ แม่ศรีพันธ์ เจ้า เจ้า สาธุ กราบไหว้สาเจ้า สาธุ สาธุเจ้า เจ้า อันตะกี้แม่เจนจิลา ฟังอันคลื่นสีขาว เปิ้นเชื่อมสัญญาณไปตี้ดอกคำใต้เนาะ พะเยาเนาะ คนฮักพะเยา ศรัทธาตี้ฟังแต่ละจังหวัดนะ ถ้าลิงก์สัญญาณ ก็จะไปลืมส่งข่าวแจ้งผลก๋านฮับฟังตวยนะ ศรัทธานะ ว่าจะเป๋นอันเมืองปาน วังเหนือ แล้วก็อะหยังแหมนี่ เจียงใหม่ ลำปาง ละปูน อะหยังอะ ตางอันปู๊นอะ ตางอันแม่ขะจานปู๊นนะ เวียงป่าเป้า เจียงฮาย น่าน แป้ อันเนี้ยโดยปกติถ้าคลื่นสีขาว อาจารย์พระครูสุวัฒนวิกรมเนี่ย เปิ้นก็จะเชื่อมสัญญาณไป โดยปกติเนี่ยจะดังไปทั่วนะ ศรัทธานะ แล้วก็ศรัทธาก็จะโทรมานะ แสดงว่าตางอันละปูนเนาะ ตางละปูน ตางอันฝาง น่าจะบ่เถิง ดูลักษณะแล้วนะ อาจจะยังบ่ได้เชื่อมสัญญาณก็จะได้เองเนี่ยเนาะ เจ้าแม่สุแก้ว เจ้า นมัสก๋านเจ้า แม่ฟังอยู่เน่อ เจ้า แม่สุแก้วฟังจาก 104 เนาะแม่เนาะ เจ้า เจ้า เออ 104 เนี่ย อาจารย์ผู้วิศวัตรเปิ้นจะ เจ้า อันเชื่อมสัญญาณอยู่โดยปกติ ฝนก่ำลังตกเจ้า ฮะ ก่ำลังตกอี้ เจ้า ฝนตก ตกจ๋า ลองเฮ ตกเป๋นหยังแล้วเนี่ย โอ้ บ้านแม่ก่ำลังตก กะ ตัดเต็ด ตัดเต็ด เจ้า ตัดเต็ดเองเนี่ย เจ้า มันโดยปกติเนี่ยมันจะตกสั่ง เปิ้นฮ้องว่าฟ้าฝนสั่งฟ้า แล้วก็มันจะเข้า เจ้า สู่หน้าหนาว แล้วเดี๋ยวมันจะหนาวแล้วเนาะ แม่น บ่าเดี่ยวมันก็ตึงเย็นๆ น้อยๆ แล้วนะเจ้า ถูกต้อง เวลาไปอยู่ตางนอกนี่เย็นเลยนะ เจ้า เออ แต่ถ้าอยู่เป็นในห้องเนี่ยก็ปกติ ออกไปข้างนอกก็เย็น เจ้า อากาศเย็นนี่นะ เจ้า เย็นสบายดี เจ้า เจ้า แม่สบายดีนะ แม่สุแก้วเนาะ เจ้า สบายดีเจ้า เจ้า เป๋น ก๋ำลัง อาจ๋ารย์ก็สบายดีเนาะ สบายดีเจ้า วันนี้ก็แย่หน่อย อาก๋านอันเป๋นไข้เป๋นเมื่อยเหมือนกั๋นนะวันนี้นะ อัดยา โอ้ ต้านก็กิ๋นยาเหียเน่อ อัดไปเรียบร้อย เจ้า ปวดหัวตึ๊บๆ วันนี้นะ แต่ต๋อนนี้ดีแล้วเจ้า เจ้า ก็พยายามเนาะ เจ้า กลัวศรัทธาเปิ้นรอ สาธุ แม่สุแก้ว เจ้า นมัสก๋ารเจ้า เจ้า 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 นะ ก็อย่าลืมแจ้งผลการฮับฟังพระอาจ๋ารย์ตวยนะ ฟังอยู่ตี้ไหนตังใดส่วนใด นะ คันอันยังจะบ่ฮู้กั๋นเนาะ ศรัทธาเนาะ ตะวาตี้พระอาจ๋ารย์ได้อู้เรื่องอันความโกรธเนาะ จริงๆ แล้วเนี่ยมันมีเรื่องราวนักนะ ศรัทธานะ เรื่องราวต่างๆ นะ ตี้เกี่ยวข้องกับชีวิตประจ๋ำวันของคนเฮาเนี่ย มันมีสะปะสะปัน มันมีหลากหลาย อย่างนึ่งบ่อย่างนึ่ง มันก็อย่างนึ่งอะนะ ศรัทธานะ พออันเฮาไปอันพิจารณา เฮาไปใส่ใจ๋ เฮาไปเพ่งพิศ มันก็สามารถตี้จะมองเห็นเรื่องราวต่างๆ ตี้มันเกิดขึ้นเนี่ยนะ เฮาอันมันเกิดขึ้นแล้วเนี่ย ตะวาตี้พระอาจ๋ารย์ได้อู้เถิงในเรื่องของความโกรธเนาะ ศรัทธา ตี้ตะวาบ่ได้เชื่อมสัญญาณ บ่ได้ลิงก์สัญญาณไปเนี่ย ก็อาจจะบ่ได้ยินตะวาเนาะ แต่พระอาจ๋ารย์ก็ได้อู้ในเรื่องของจิตตี้มีความโกรธ จิตตี้มีความอาฆาตพยาบาท จิตขี้หมิ่งขี้มึดอย่างหมู่เนี่ยนะ มันบั่นทอน เหมือนกับตี้พระพุทธเจ้าตรัสเรื่องของโต้ษของความโกรธเนี่ยนะว่า มันเป๋นจาใดพ่องนะ พระองค์ก็ตรัสไว้อย่างนี้ว่า คนผู้โกรธ ถูกความโกรธเข้าครอบงำย่ำยี แม้จะอาบน้ำ ไล้ทา ตัดผม โกนหนวด นุ่งผ้าขาวสะอาดแล้วก็ตาม ย่อมเป็นผู้มีผิวพรรณที่ซามนะ เดี๋ยวพระอาจ๋ารย์ก็จะได้อธิบายไปทีละตั๋ว อันแม่นิตยาได้ฮับแล้วเน่อ เจ้า ได้ฮับเรียบร้อย ไอ้นั่นเอาไปเหน็บไว้ตี้โต๊ะฮับพระอาจ๋ารย์หั้นวันนี้นะ เอ๊ะ สนั่นเอาไปหื้อแล้วล่ะเจ้า เจ้า แกเอาไปวางบนโต๊ะพระอาจ๋ารย์ได้เรียบร้อยละ แล้วก็อันแม่แลงนี่ แม่ฝากไปแหมไปตี้กฐินเน่อ เจ้า ซองนะ อ๋อ ได้ก่ะ ได้ก่ะ เจ้า เจ้า ฝากไปแล้ว เจ้า วันพูกถ้าเจอกั๋นก็คงได้เนาะ วันพูกนี่ เจ้า สาธุ สาธุ เจ้า สาธุแม่นิตยา เจ้า เจ้า อันหนองฮาเนาะ คนตี้อันขี้โขด มักจะถูกความโขดเนี่ยเข้าครอบงำย่ำยีใจ๋นี่นะ มันร้อนระอุ มันจะมีความสุข มันจะมีความจุ่มเย็น คนขี้โขดเนี่ยนะ คนหมิ่งมึดอยู่ในใจ๋ มีความอาฆาตพยาบาทอยู่ในใจ๋เนี่ย พระเจ้าตรัสว่า ต่อหื้อไปอาบน้ำอาบท่า ทาแป้ง ตัดผมโกนหนวดเรียบร้อย ใส่ผ้า ใส่เสื้อ ใส่ผ้าขาวสะอาดสะอ้านหอมนี่นะ แต่ผิวพรรณมันก็ตึงซาม ผิวพรรณมันแย่ เพราะมันเปล่งประกายออกตางแววต๋า มันเปล่งประกายออกตางใบหน้า อันแป้งตี้ไล้ทาจะใดก็จ่างเต๊อะ บ่สามารถตี้จะกลบเกลื่อนจิตตี้มันถูกความโกรธเนี่ยเข้าครอบงำได้เลย มันรุนแรงขนาดนั้นนะ ศรัทธานะ มันรุนแรงถึงขนาดว่า ต่อหื้อเฮาอยู่ในห้องแอร์เย็นจะใดก็จ่าง จะมาห่มผ้านวมก็จ่างเต๊อะ แต่ใจ๋มันฮ้อน ใจ๋มันร้อนรุ่ม คอยตี้จะเอาคืน คอยตี้จะด่า คอยตี้จะแก้แค้น เพราะมันมีความโขดฝังอยู่ในใจ๋ เหมือนกับตี้พุทธเจ้าได้เปรียบเทียบว่าน้ำตี้ถูกมันความฮ้อนของไฟเนี่ย มันเยียะหื้อน้ำมันเดือด เดือดติ๊กๆ เดือดปะล่น ปะล่น ปะล่น ปะล่นนี่นะ จิตก็เหมือนกั๋นนะ ศรัทธานะ ถ้าถูกความโกรธ ถูกความบ่พอใจ๋ ถูกความ ขี้มึด ขี้มิง ขี้หยังเนี่ย เขาครอบงำแล้ว จิตตี้ตั้งมั่น มันก็จะบ่ตั้งมั่น จิตตี้เกยมีความสุข มันก็จะมีความตุ๊กข์ ย่ำปอเตื้อ พุทธเจ้าตรัสว่า คนผู้โกรธ ถูกความโกรธเข้าครอบงำ แม้จะนอนหลับบนบัลลังก์อันลาดด้วยผ้าขนสัตว์ หรือว่าผ้าเนื้อที่มีความละเอียดอ่อน มีลายอย่างดี ก็ย่อมนอนเป็นทุกข์อยู่ดี เนี่ยนะ เปิ้นว่าอี้นะ อ่ะ พระอาจารย์สลับเนาะ เจ้า แม่ละโอน เจ้า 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 สันก๋ำแปง ฝนตกอยู่อะ สันก๋ำแปง ฝนก่ำลังตกเจ้า กะ เขาถามดู ตกเหมือนกั๋นหมดตรงปู๊นน่ะ โทร ฮะ โทร เนี่ยแม่ โทรมา ฮะ มันจะออกก็อยู่เนี่ย เออ นั่น แม่ละโอนอู้กับใผ ฟัง 104 ชัดเจนดีเลย ฮัลโหล แสดงว่าอันโทรอู้คนอื่นตวยหยังตวยเนาะ สันก๋ำแปงนะ เนี่ย พุทธเจ้าบอกว่าต่อหื้ออันคนตี้มีขี้โขดขี้มิงนี่นะ ขี้มึด ขี้อาฆาต ขี้พยาบาทเนี่ย ต่อหื้ออยู่อันนอนอยู่บนอาสนะ นอนอยู่บนบัลลังก์ดีจะใดก็จ่าง นุ่มจะใดก็จ่าง บนฟูกจะใดก็จ่างเต๊อะ หมอนจะดีจะแปงจะใดก็จ่างเต๊อะ คนตี้มีความโขดถูกอันแผดเผาเนี่ย นอนก็เป๋นตุ๊กข์ เพราะว่ามันเกิดจากใจ๋ก่อน ตี้พระอาจารย์ได้บอกตะกี้นะ มันเกิดจากจิต ก่อหื้อเกิดความโกรธขึ้นมา มันจะมีความสุข หรือตี้อู้ตะกี้ว่า ต่อหื้ออันนอนอยู่ในห้องแอร์เย็นฉ่ำจะใดก็ต๋าม แต่ว่ามันร้อนรุ่มในใจ๋ นอนบ่เป๋นสุขอะ ปิ้นไปปิ้นมา พลิกไปพลิกมา เหมือนศรัทธาตี้ฟังรายก๋านกั๋นมันๆ เนี่ย ณ ขณะตี้เฮาฟังอยู่ แล้วก็บ่าค่ำบ่าคืน ช่วงเฮาหลับเฮานอนเนี่ย เฮาบ่ถูกความโกรธเข้าครอบงำ มันก็บ่มีความหมายละ เถิงคราวหลับก็หลับสบาย บ่มีอะหยังตี้จะมาเยียะหื้อจิตเนี่ยมันขุ่นมัวนะ อันนี้ศรัทธาก็ได้ทำมาตลอด ประพฤติปฏิบัติอยู่ตลอดอยู่แล้วเนาะ และนอกจากนั้นพุทธเจ้าก็ตรัสแหมนะ คนผู้โกรธถูกความโกรธเข้าครอบงำย่ำยี แม้จะถือเอาสิ่งที่ไม่เป็นประโยชน์ ก็สำคัญว่าเป็นประโยชน์ แม้จะถือเอาสิ่งที่เป็นประโยชน์ ก็สำคัญว่าไม่เป็นประโยชน์นะ ดังนั้นเนี่ย สิ่งของใดๆ ก็ต๋าม คนตี้ขี้โขดเนี่ย ขี้มึด ขี้อาฆาตพยาบาท ครอบครองไว้ ย่อมเป๋นไปเพื่อความพินาศเสียหาย บ่มีประโยชน์เกื้อกูล แล้วก็ก่อเกิดความตุ๊กข์ตลอดกาล เฮามีอะหยังก็จ่าง แต่จะมีนักมีน้อยก็จ่างเนี่ย จิตมันบ่มีความสุขอะ มันก็มีความหมายหยังสักอย่างอะ คนบางคนมีอย่างใดอย่างนึ่ง แล้วก็สุขใจ๋ปอใจ๋ ณ ขณะตี้ตั๋วเองมีอยู่มันก็สุขใจ๋ได้ เหมือนอันศรัทธามีปลูกดอกบัวหรือดอกหยังก็จ่างสักดอกนึ่ง ก็มีความสุขกับดอกไม้นั้น แล้วก็ ณ ขณะนั้นเนี่ย เฮามีดอกไม้ ดอกบัวดอกนึ่งอยู่ตรงหน้าเฮา เฮาก็สุขกับดอกบัวนึ่งดอกตี้อยู่หน้าเฮา บ่ใจ้ว่าหันดอกบัวตี้อื่นเนาะ มันงามกว่านักกว่า ใค่ได้ใค่มี อู้ จะใดเฮามีดอกเดียวน้อยเนื้อต่ำใจ๋ แต่ขณะนี้เนี่ย เฮามีดอกเดียวจะใดบ่หาความสุขตี้มันมีดอกเดียวเหีย ไอ้หลายๆ ดอกตี้ว่าเนี่ย เอา ค่อยว่ากั๋นไป ขยับขยายกั๋นไป หยังกั๋นไป ถ้ามีนะ ถ้ามันบ่มีขณะนั้นก็บ่เป๋นหยัง ไอ้ตรงนี้พุทธเจ้าบอกว่า สุขที่ใจพอ บ่ได้หมายถึงว่าเฮาจะ หยุดเพียงแค่นั้น อะหยังก็ต๋ามตี้เฮามีอยู่ บางทีอยู่ไก๋กั๋นเนี่ยเนาะ ทะเลาะเบาะแว้งกั๋น ผิดเถียงหัวกั๋น บ่อู้กั๋น เปิ้นไปฝากความหวังกับคนนั้นคนนี้ ทั้งๆ ตี้เกื้อกูลกั๋นโดยตี้เฮาบ่ได้ใส่ใจ๋ มันก็บ่มีความหมายหยังอะนะ มันบ่มีความหมายหยังเลย เฮาก็ลองกึ๊ดจะอี้ว่า เมื่อเฮามีสิ่งใดอยู่ ครอบครองสิ่งใดอยู่ เต้าตี้มันมีอยู่ขณะนี้เนี่ย เฮาจะหาความสุขมันได้จาใด สุขใจ๋นะ มีกล้วยแก่นก็สุขใจ๋ มีโทรศัพท์รุ่นไหนก็ต๋ามตี้เฮาใจ๊อยู่แล้วมันเป๋นประโยชน์ขนาดนั้น เฮาก็สุขใจ๋ ดีกว่าตี้เฮาไป อันเอาจิตไปเกาะเกี่ยวซัดสายอยู่กับสิ่งตี้ขณะนี้เฮายังบ่มีเตื้อ มันก็ตุ๊กข์ต๋ายเหมือนกั๋น ศรัทธาเนาะ ก็ตุ๊กข์นะ ดังนั้นเฮาก็ต้องปรับนะ ปรับความเป๋นอยู่ของเฮานี่หื้อมันเหมาะสม จะไปตุ๊กข์กับมัน อยู่ตี้ใผกับใผหยังจาใดก็อยู่ตวยกั๋นหื้อม่วนๆ นะ ถ้าเฮาปรับอยู่เองมันก็มีความสุขเลยนะ นอกจากนั้น พุทธเจ้าก็ตรัสว่าคนตี้อันขี้โขดนะ คนขี้โขด คนขี้โมโห ขี้ด่า ขี้ตวาด คนแบบนี้เนี่ย เปิ้นว่าบ่มีใผเข้าใก้ หมู่มิตร หมู่สหาย หมู่ลูก หมู่หลาน หมู่หยัง บ่มีใผเข้าใก้ ใผจะไปชอบ เฮาก็บ่จะชอบ เมื่อเฮาบ่ชอบแล้วคนอื่นจะชอบจาใดอ๋อ นะ เฮาบ่ชอบ เขาก็บ่ชอบเหมือนกั๋นนั่นน่ะ ศรัทธานะ บ่ชอบเหมือนกั๋น คนขี้โขดขี้มิ่ง นอกจากไหม้ใจ๋ตั๋วเก่าแล้ว มันจะผลาญไปไหม้คนอื่น เอะอะโวยวาย แล้วก็พอถูกความโกรธเขาครอบงำโดยอันบ่ฮู้เหนือ บ่ฮู้ใต้ บ่ฮู้บุญ บ่ฮู้กุณ บ่ฮู้บาป บ่ฮู้บุญ อย่างหมู่นี้นะ มีโอกาสตี้จะลามปามไปทะเลาะเบาะแว้ง ทุบตี๋เข่นฆ่าคนอื่นได้โดยความโขดนี่นะ ศรัทธานะ เนี่ย ตี้เฮาหันเนี่ย ตี้มันมีปัญหากั๋นสะปะสะปันในสังคมปัจจุบันตี้เฮาหันเนี่ย เพราะมันก่อเกิดความโขด ความบ่ปอใจ๋ ความอาฆาตพยาบาท ก๋านแก้แค้นกั๋น ซึ่งสิ่งทั้งหลายเหล่านี้มันเป๋นเรื่องปกติมาก ตี้มันจะเกิดขึ้นในสังคม สำหรับคนตี้บ่ฮู้เต้าตัน แต่หมู่เฮาตังหลายเนี่ย ฟังธรรมกั๋นมาโดยตลอด ฟังกั๋นมาโดยตลอด แล้วจาใดเฮาฮู้บ่ตันนะ จาใดถูกสิ่งทั้งหลายเหล่านี้มันอันครอบงำใจ๋เฮามาโดยตลอด เฮาก็ต้องปรับละ ศรัทธานะ จะไปหื้อมันมาจัดก๋านใจ๋เฮา เฮาต้องจัดก๋านมัน ในเมื่อมันเป๋นไฟก่ำลังลุกโพลงในใจ๋เฮา หน้าตี้ของเฮาก็คือต้องดับ ดับตี้มันร้อนรุ่ม มันฮ้อนตรงนั้นเนี่ย ดับมันเหีย ดับด้วยวิธีหยังก็แล้วแต่ มันมาวิธีไหนก็ดับวิธีนั้น โดยตี้สุดก็มองไปมองพิจารณาหันว่า มันบ่มีอะหยังอะนะ ตี้จะเป๋นของเฮาสักอย่าง เฮาเพียงแค่อาศัยชั่วคราวแวบเดียว จะไปทึกทัก ไปถือ ไปตื้อ ไปหยังปะล่มปะเหลือ สุดท้ายเฮาก็จะไป สมมุติเจ้าอาวาสนี่หวงวัดจาใดก็จ่างเต๊อะนะ หวงวัด หวงวัด หวงของ หวงของ ใผยืมบ่ได้หยังบ่ได้นี่ ต๋ายไปแล้ว บ่มีเจ้าอาวาสไหนอันเอาของไปได้สักอันนะ ศรัทธาก็เหมือนกั๋น เปิ้นฮ้องว่า เมื่อเฮายังมีหน้าตี้ในก๋านดูแล ก็ดูแลหื้อมันเหมาะสม จะไปอันโขด จะไปมิ่ง จะไปเกลียด จะไปโกรธนะ เสียพ่องก็เสียพ่อง เอาก็อู้กั๋นไป ซ่อมพ่องก็ซ่อมพ่อง ก็ว่ากั๋นไป บางสิ่งตี้ซ่อมบ่ได้ก็ อ่ะ เนี่ย จะได้มันนะ มันหมดอายุ ก็ว่ากั๋นไป อันนั้นก็อย่าไปมีหยังปะล่มปะเหลือมันก็ ดังนั้นเนี่ย เฮาก็จะไปหื้อมันฮ้อน เหมือนไฟเนี่ย ใผอยู่ใก้มันจะได้มันฮ้อน เฮาก็อยู่ไก๋อย่างเดียวน่ะนะ เฮาบ่ประพฤติของเฮาก็ย่ำแย่มันก็ และนอกจากนั้น พุทธเจ้าก็ตรัสแหมในโกฏนสูตรเนี่ยนะว่า คนผู้โกรธ ถูกความโกรธเขาครอบงำย่ำยีแล้ว ย่อมประพฤติทุจริตด้วยกายวาจาและใจ เมื่อต๋ายไปแล้วย่อมเข้าสู่อบาย ทุคติ วินิบาต นรก โอ้โห หาความเจริญบ่ได้เลยนะ เถิงอบายภูมิก็คือหาความเจริญบ่ได้ อบายภูมินี่นะ ทุคติก็คืออยู่ปี มีหนตางไปตี้ลำบาก วินิบาตเป๋นเรื่องตี้แห้งผากนะ บ่มีอันก๋านชุ่มฉ่ำชื่นใจ๋ แห้งผาก แล้วก็ลงไปสู่นรก มีแต่ความทุกข์ทนทรมาน เนี่ย พระพุทธเจ้าบอกว่า เฮากำลังอู้ในเรื่องของความโกรธตี้เฮาว่าเป๋นพยาบาท เปรียบเทียบกับน้ำ น้ำตี้มันอันเดือดปะหลั่น ปะหลั่น ปะหลั่น ปะหลั่นนี่นะ ว่าเฮาจะหาวิธีในก๋านดับจาใดเนาะ ทีนี้ในวิธีในก๋านดับ ศรัทธา เฮาอู้ในเรื่องของไฟ ตี้เยียะหื้อน้ำ มันก็เยียะหื้อน้ำเนี่ยมันอัน มันเดือด บ่สามารถตี้จะหันเงาของตั๋วเฮาได้ ของตั๋วเก่าได้ แล้วก็วิธีนะ วิธีในก๋านอันแก้ไข ในเรื่องของถีนมิทธะ ก็คือในเรื่องของอัน ขออภัย ในเรื่องของพยาบาทนะ เฮากำลังอู้เถิงเรื่องของ เฮากำลังอู้เถิงในเรื่องของพยาบาทอยู่นะ เพราะมันเกิดขึ้นเนี่ย ก็ต้องเป๋นหน้าตี้ของตั๋วเฮา แล้วก็ว่าเฮาจะจัดก๋านตั๋วพยาบาทตี้เกิดขึ้นเนี่ย ด้วยวิธีใด ซึ่งธรรมะ ซึ่งมันเป๋นเรื่องตี้เฮาจะต้องไปเซาะแสวงหาว่า เมื่อมีความพยาบาทนะ จิตมีความโกรธ ผูกโกรธ มีความเกลียด มีความแค้น มีความอิจฉาริษยา มีก๋านดูหมิ่น มีก๋านผูกใจ๋เจ็บ มีก๋านขัดใจ๋เคืองใจ๋ มีมึด มีมิง อย่างหมู่เนี้ย ล้วนแล้วแต่เป๋นสมุน ล้วนแล้วแต่เป๋นบริวารของโทสะทั้งสิ้นเลย หน้าตี้ตี้ของเฮาตี้พระพุทธเจ้าได้ตรัสไว้ก็คือประพฤติปฏิบัติในส่วนของอัปปมาทธรรม อัปปมัญญาสี่ หรือว่าพรหมวิหารสี่ หรือวรรณกสิณสี่ เพื่อหยัง เพื่อเพิ่มพูนความเมตต๋า จิตพยาบาท เวลาเฮาอู้เถิงในเรื่องของพรหมวิหารเนี่ย เมตต๋า กรุณา มุทิตา อุเบกขา โดยปกติก็จะมีป้อมีแม่ตี้มีต่อลูกมันก็ แต่ถ้าเปิ้นคนอื่นถ้าทำได้นี่ยิ่งยวดไปกว่า เปิ้นฮ้องว่าอัปปมัญญา คือมีเมตต๋า กรุณา มุทิตา อุเบกขา แผ่กว้างไปโดยบ่จ๋ำกัด บ่ว่าคนนั้นจะเป๋นลูกเป๋นหลาน คนนั้นจะเป๋นคนอื่น แม้กระทั่งศัตรู๋ ก็จะต้องมีอัปปมาทธรรม มีเมตต๋า มีกรุณา มีมุทิตา อุเบกขา อู้บ่ง่ายเนาะ ศรัทธาเนาะ พระพุทธเจ้าหรือพระโพธิสัตว์เนี่ย พระองค์ทำได้ เช่น พุทธเจ้ามีอันความเอ็นดูพระราหุลซึ่งเป๋นราชโอรสฉันใด พุทธเจ้าก็มีความเอ็นดูพระเทวทัตฉันนั้น ทั้งๆ ตี้พระเทวทัตนั้นปองร้ายจะเอาชีวิตของพุทธเจ้าเนี่ยมาหลายครั้งหลายครา แต่ในพระทัยของพระองค์กึ๊ดกับพระราหุลฉันใด พระองค์ก็กึ๊ดกับพระเทวทัตฉันนั้น เพราะหยัง นอกจากพุทธเจ้ายังเป๋นพระอรหันต์ พระสาวกทั้งหลายตี้เปิ้นเป๋นพระอริยบุคคลนี่นะ เปิ้นมองเห็นนะ ศรัทธานะ เปิ้นมองเห็น มองเห็นว่าถ้าโขดไปโขดไปเกลียดอย่างมัน มันก็จองกรรมจองเวรกั๋นไปหลายภพหลายจาติแหม มันก็บ่จบบ่สิ้นอย่างสักอันนะ รังแต่จะปากั๋นกอดคอกั๋นจ๋มน้ำไป นะกะ ปากั๋นจ๋มน้ำ มันก็บ่มีอันประโยชน์ประยามกับตึงเฮาตึงเขา บ่มีสักอย่างนะ ดังนั้นก็หน้าตี้ของเฮาก็จะต้องเพิ่มความเมตต๋า เพิ่มความกรุณา เพิ่มมุทิตา แล้วก็เพิ่มอุเบกขา เพิ่มคือ ก็พยายามสร้างมันหมั่นๆ ก็แล้วกั๋น มันจะบ่นักบ่หนา มันจะบ่เด็ดขาดประดุจดังพระอรหันต์ก็ต๋าม แต่ถ้าเฮาฝึกหมั่นๆ มันก็บ่น่าจะเหลือวิสัยเนาะ แม่นก่อศรัทธาเนาะ มันบ่น่าจะเหลือวิสัยนะ พระอาจารย์ว่านะ แล้วก็ถ้าเอาเรื่องของพละห้าหรืออินทรีย์ห้ามาจัดก๋านก็คือ คนตี้จะไปจัดก๋านกับพยาบาทจิตตี้โกรธได้ จะต้องแก้ด้วยหยัง แก้ด้วยสติสัมปชัญญะ คือมีความฮู้ตั๋วอยู่เสมอ ว่าขณะนี้เนี่ย ใจ๋เฮากำลังถูกกระทบด้วยหยัง ด้วยก๋านกระทำของคนอื่น ด้วยกำอู้ของคนอื่น ด้วยกิริยาท่าทางของคนอื่น แล้วมากระทบตี้ใจ๋เฮา ใจ๋เฮาฮับฮู้ เพราะว่าสภาพจิต จิตแปลว่าเป๋นสภาพตี้ฮับฮู้ มันฮับฮู้ ในเมื่อมันฮับฮู้แล้วเนี่ย ฮับฮู้ว่ามันโขดนะ ฮับฮู้ว่ากำนั้นดีบ่ดี เรื่องของเจตสิกนี่นะ มันฮู้ดีพ่อง ว่าดีหรือบ่ดีมันฮู้ กะฮู้ทั้งๆ ตี้ว่า อันมันเยียะหื้อจิตใจ๋เนี่ย มีความทุกข์บ่สบายใจ๋แน่นอน แต่สำหรับคนเปิ้นมีสติ เปิ้นจะไปสกรีน ไปตรวจจับ หันความเคลื่อนไหวของจิตตี้มันกระเพื่อม ทันทีทันใด ว่าขณะนี้เนี่ยมีสิ่งมากระทบใจ๋ กำอู้มากระทบใจ๋ พอกำอู้มากระทบใจ๋แล้วจะจะใดต่อละ สติไปกำหนดฮู้ขณะนี้มันมากระทบแล้ว แล้วกระทบแล้วจะใด ใจ๋โขดกับบ่โขดปัญญาเกิดละ ถ้ามันโขดปัญญาบ่เกิดแน่นอน มันจะเกิดได้จะใด เพราะมันโขด มันอาฆาตพยาบาท แล้วก็ต้องก๋านแก้แค้น ต้องก๋านประทุษร้าย แสดงว่าสติบ่ทำงาน ถ้าคิดจะเอาคืน คิดจะด่าคืน คิดจะอันตอบกลับนี่นะ สติบ่อยู่แล้ว มันไปเรียบร้อย แล้วก็อยากจะหื้อหมู่เฮาต้านตังหลายฟังไปแล้วเนี่ย พยายามไตร่ตรองว่า แต่ละวันตี้จิตมันอันถูกอารมณ์เข้ามากระทบเนี่ย มันหวั่นไหวหรือมันบ่หวั่นไหวจะใด พุทธัสสะ ธัมเมหิ จิตตัง ยัสสะ นะ กัมปติ จิตเมื่อถูกโลกธรรมกระทบ ย่อมไม่หวั่นไหว แล้วก็ เมื่อเฮากึ๊ดจะเอี้ยนะ ศรัทธานะ พอเฮากึ๊ดแบบนี้ แล้วเฮาจะไปจัดก๋านมันจะใด ถ้าเฮาบ่มีสติสัมปชัญญะ เฮาจะบ่สามารถตี้จะไปอันจัดก๋านสิ่งใดสิ่งนึ่งได้เลย บ่มีตาง เพราะว่าจิตมันไปเรียบร้อย อาจจะได้มันเถิงไป เพราะสติบ่ทำงาน ทำงานบ่ตัน พอทำงานบ่ตันแล้ว มันก็เตลิดกะ เหมือนกับตี้อู้เถิงในเรื่องของอันถูกไฟไหม้ บางทีไฟไหม้น้อยเดียวน่ะ เฮาจะไปกึ๊ดว่าไฟมันไหม้น้อยเดียว มันคงบ่มีหยังอะ ก็มันบ่น่ามีหยัง แต่เฮาจะไปลืมว่า อันไฟตี้มันไหม้ ไหม้ป่า ไหม้หยังต่างๆ หยังก็ต๋ามเนี่ยนะ มันก็มาจากไฟจ๋ำนวนน้อยนั้นน่ะ แล้วมันลาม เอาบ่อยู่แล้วมันลาม พอมันลามแล้วเนี่ย เฮาจะเยียะจะใดอะ ดับก็ดับบ่ตัน หรือบางทีเฮามีน้ำ น้ำมันก็น้อยเกินกว่าตี้จะไปดับไฟนั้นเหีย มันบ่สามารถตี้จะไปดับไฟนั้นได้เลย เหมือนกับสิ่งตี้มาจุดประกายใจ๋ของเฮาเนี่ย หื้อกระเพื่อม หื้อมีความตุ๊กข์ มันก็ไปกั๋นใหญ่อะ ศรัทธานะ จะดับแหมก็บ่ตันละ เพราะว่าด่าไปเรียบร้อย ประทุษร้ายไปเรียบร้อย เข่นฆ่าไปเรียบร้อย บ่ตัน บ่ตันแน่นอน สำหรับคนตี้บ่ได้ฝึกมาเนี่ย มันมีโอกาสนะ ตี้จะถูกตั๋วโทสะ ถูกความโกรธเนี่ยเข้าครอบงำได้อย่างง่ายๆ เลย ก็หวังเป๋นอย่างยิ่งอะนะ ศรัทธา ว่าหมู่เฮาตังหลายน่าจะอันจัดก๋านสิ่งตังหลายเหล่าเนี้ยได้ดี เพราะหยัง เพราะเฮาฟังกั๋นหมั่น เฮาฮู้กั๋นหมั่น แล้วก็มีโอกาสตี้จะไปจัดก๋านหมั่น เพราะจะใดเหีย ตราบใดตี้เฮายังอยู่ในสังคม สัมผัสกับผู้คน เกี่ยวข้องกับคน เกี่ยวข้องกับธรรมชาติ สิ่งตี้มากระทบแล้ว เนี่ย เฮาชอบก็มี บ่ชอบก็มี มันมาตี้เยียะ มันมาเรื่อยๆ จะบ่หื้อมันมาเลยเนี่ย บ่ใจ้ เพราะเฮาอยู่ในโลกของความเป๋นจริง มันก็มาโดยตลอดนะ ศรัทธานะ ก็อยู่ตี้หมู่เฮาตังหลายว่า มีความเข้าใจ๋แล้วก็จัดก๋านมันแบบใดเนาะ โยมกรอุมา ปัญญาคำ นมัสก๋านพระอาจ๋ารย์ มาฟังธรรมชัดเจนตังสองช่องตาง สาธุตวย โยมชุติการ รอดพยัญชนะ สาธุพระอาจ๋ารย์มาเนาะ ปี้สาว ปี้บัวคำ พิชัยวงศ์นี่ สาธุ สาธุ แม่พิมมาลาครับ สาธุเจ้า ฟังอยู่เน่อนะ แม่กับศรีขันแก้ว สาธุ สาธุ แม่ฟังพระอาจ๋ารย์อยู่นะ แม่ถนอมพันล้อมนะ นมัสก๋าน สาธุ สาธุ ต้อย จนิดา จากกรุงเทพฯ เนาะ ฟังพระอาจ๋ารย์อยู่ โยมวลัยพร ฟูสิทธิทรัพย์นะ ไหว้สาเจ้าพระอาจ๋ารย์นะ แม่บัวตอง อินทร์สุวรรณเนาะ นมัสก๋านพระอาจ๋ารย์ ฟังอยู่เน่อนะ แล้วก็แม่บัวทอง ทาแก้ว อันนี้ก็ฮับชม ฮับฟังตึงวัน ฮับฟังตวยชมตวยนี่นะ โยมคำสุข โยธิน นมัสก๋านพระอาจ๋ารย์มา แล้วก็โยมพิสมัย ศรีเทพธำรง นมัสก๋าน สนทนาธรรมพระอาจ๋ารย์ติดต๋ามมาโดยตลอด แล้วก็แม่สุนันทา กาดีนะ ทักทายพระอาจ๋ารย์มา แม่รำไพนะ ไหว้สาพระอาจ๋ารย์ สาธุ สาธุนะ แล้วก็แม่อุไร กันก๋องนะ นมัสก๋านพระอาจ๋ารย์ ติดต๋ามอยู่เน่อนะ แม่คุณปรณี สิบพลาง นมัสก๋านเจ้าข้านะ อันนี้ก็บ่ได้ปะกั๋นเมินแล้วก้าฮะ จ๋ำบ่ได้แล้ว แล้วก็ต้านสมสอน โยมแม่อันสมสอน ยศเสนา อันนี้เปิ้นฟังตลอดเหมือนกั๋นเนาะ ฟังแล้วก็สุขใจ๋สบายใจ๋ แล้วก็อันป้อบันเทิงเปล่งใสนะ ตี้ได้ทักทายพระอาจ๋ารย์มา ก็ก๋านตี้ฟังก็อย่าไปลืมว่าเฮาต้องได้ประโยชน์ ประโยชน์จากก๋านฟังแล้วเข้าใจ๋นะ พอเฮาเข้าใจ๋แล้วมันจึงจะเยียะหื้อเฮาเนี่ย มีความสุข แล้วก็อันเกิดจากก๋านปล่อยวางเนาะ เดี๋ยวจริงๆ เนี่ยพระอาจ๋ารย์มีงานตี้จะต้องทำอยู่ งานด้านเอกสารนะ ศรัทธาเนาะ อาจจะปบปะกับศรัทธาก็แบ่งไปเตี้ยนะ น้อยพ่องนักพ่องก็บ่ว่าหยังกั๋นนะ ศรัทธานะ อันใดตี้จะเร่งก็ทำไป อันใดตี้บ่เร่งก็ว่าไป บางวันตี้ถ้ามีโอกาสตี้อันได้มีเวลาก็อู้กั๋นเมินหน้อยนึ่งนะ บางคืนตี้มีประชุมออนไลน์กา สอนออนไลน์กา ก็ว่ากั๋นไป ว่าชีวิตมันต้องยืดหยุ่นเนาะ ศรัทธาเนาะ ปรับหื้อมันเหมาะสม แล้วก็เฮาถึงจะทำงานไปหลายๆ อย่างพร้อมๆ กั๋นก็มีนะ สมบูรณ์พ่องบ่สมบูรณ์พ่องกั๋นในนั้นน่ะเนาะ ดีกว่าตี้เฮาบ่ได้ทำอะหยังไปนะ ก็ทำไปด้วยความตั้งอกตั้งใจ๋ ศรัทธากู้ผู้กู้คนเน่อ อาจจะได้เดี๋ยวในชั่วโมงต่อไปสักกำนึ่งนะ เดี๋ยวพระอาจ๋ารย์ก็จะได้อันนำเทปออกแหมสักหน้อยนึ่งนะ ศรัทธาเน่อ เนื่องจากว่ามีอันงานตี้จะต้องเร่งทำสักหน้อยนึ่ง เดี๋ยวก็ว่ากั๋นต่อไป ขออนุโมทนาสาธุ กราบขอบครูบาอาจ๋ารย์ทุกรูปเลยนะครับ ถวายความเคารพเน่อ สาธุครับ